아무리 뭐 훌륭한 사람이 와도 날고 기고 뭔가 진짜 잘난 사람이 와도 뭔가 이 시대가 요구하는 흐름을 거슬러서는 저는 그 시대의 흐름을 맞서서 할 수 있는 사람은 없다고 보거든요. 앞당기거나 미룰 수는 없다고 봐요. 다만 그 흐름을 조금 더 약간 어떻게 보면 타이밍적으로 약간 먼저 인식하거나 조금 더 민감하고 예민하게 반응했던 사람들이 그것들을 계속 이렇게 막 얘기하는 거죠. 네. 자기가 할 수도 있고 다른 사람이 할 수 있게 막 이렇게 그걸 외치고 얘기하고 막 이렇게 알람을 주는 거예요. 그럼 그걸 듣고 본인이 또는 다른 사람들이 아 그런가 그런 사람들의 울림이 조금 더 메아리 쳐가지고 그런 것들이 조금 이렇게 공명대를 형성하게 되면 그러면 저는 그게 이제 구체적으로 뭐 운동으로도 바뀔 수 있고 아니면 그게 사업으로도 바뀔 수 있고 그럴 수 있다고 생각하거든요. 지금 저희가 하는 일도 저는 그렇게 평가를 해요. 이게 많은 부분이 어떻게 보면 수많은 사람들이 보이지 않게 노력했고 그리고 시대가 우리 한국 사회가 발전해 오고 또 한국 사회가 되게 많은 문제들을 지금 봉착하면서 어떻게 보면 겪는 위기 속에서 새로운 대안들이 필요한 시점에서 결국 나올 수밖에 없는 제가 아니더라도 나와야 되는 그런 어떤 흐름인 것 같거든요. 근데 다만 이제 그런 것들을 사회 문제들이 그렇게 혼자서 해결할 수 있는 구조가 아니고요. 특히 제가 제도나 법을 다뤄서 봐서 알지만 이거는 절대 한 사람이 아주 잘나서 할 수 있는 게 아니에요. 이건 정말 수많은 어떻게 보면 시스템의 구조적인 부분들이 바뀌어야 되는 거기 때문에 그 안에 다양한 기득권들과 다양한 이해관계자들이 얼마나 얼기설기 섞여 있는지 모르거든요. 그 안에 틈을 비집고 새로운 흐름을 만들어내려고 하는 것들은 절대 혼자서는 안 되고요. 약간 파도처럼 이게 잔파도들이 계속 모여가지고 결국 큰 파도를 만드는 것처럼 그런 구조로 이걸 만들어내지 않으면 안 되죠. 그러니까 결국은 바람을 만들어내서 그 물결을 바꿔내는 그런 것들이 저는 좀 필요한 것 같긴 해요.